윤석열 전 대통령 내란 혐의 특검 조사에서 갈등이 불거졌습니다. 지난 28일 윤 전 대통령은 조사에 나섰지만 박창환 총경의 조사에 대해 자격을 문제 삼으며 3시간가량 조사를 거부했습니다. 특검팀은 이 같은 행위가 수사 방해에 해당한다고 보고 있으며 박 총경은 적법한 절차에 따라 조사에 참여했다고 밝혔습니다. 이에 대해 박은정 의원은 과거 검사 윤석열이었다면 피의자를 긴급 체포했을 것이라며 이중잣대를 비판했습니다. 윤 전 대통령 측은 조사 시점이 피의자 방어권을 침해한다며 7월 3일 이후로 일정을 조정해달라고 요청했지만 특검은 7월 1일 오전 9시 재출석을 통보했습니다. 조사 거부, 수사 방해인가, 절차적 권리 주장인가 계속해서 논란이 이어지고 있습니다.